జంప్ చేస్తున్నాడు? డాగ్ పరిగెత్తాల్సిన చోట్లో అర్జున్ పరిగెడుతున్నాడు. ఎందుకోసం ఇలా చేస్తున్నారు ఏం అర్థం కావట్లేదు. నీ కుక్క పరిగెత్తాలిరా, నువ్వు పరిగెత్తొద్దు. ఎందుకు సింబాకు బదులుగా వీడు పరిగెడుతున్నాడా? ఏమైంది? ఎందుకు అలా చేస్తున్నాడు? చూడండి, ఒకవేళ సింబా వెళ్లే దారి సేఫ్ గా ఉందా అని చెక్ చేస్తున్నారా? ఎందుకు అర్జున్ ఇలా చేస్తున్నారో తెలియట్లేదే. ఓకే, వెయిట్ చేసి చూద్దాం. సింబా, నేను నీ కూడానే ఉంటాను. ధైర్యంగా పరిగెత్తు, మనం గెలుస్తున్నాం. ఓకే.